సో సార్ యాక్చువల్గా కామన్ కోల్డ్ అండ్ కాఫ్ ఇది కామన్గా చెప్పుకుంటున్నాం కామన్ అని, కానీ నిజంగా చెప్పాలంటే దాని వల్ల వచ్చేంత తలపోటు అసలు దేని వల్ల రాదు సార్ నిజంగా? ఎందుకు ఇన్ని రోజులు ఇబ్బంది పడుతున్నారు అసలు జనాలు? ఈ దగ్గు పడిసం కాఫ్ కోల్డ్కి విచక్షణ రహితంగా యాంటీబయాటిక్ మందులు వాడేస్తున్నారు. పిల్లలకు కానీ పెద్దవాళ్ళకి కానీ దగ్గు పడిశానికి యాంటీబయాటిక్ మందులు వాడవలసిన అవసరం ఉండదు. ఈ దగ్గు పడిసంతో పాటు ముక్కు కారటం, గొంతు నొప్పి, తలనొప్పి, ఒళ్ళు నొప్పులు ఇవన్నీ జరుగుతాయి. వర్షాకాలంలో పిల్లలు స్కూల్కి వెళ్తారు. స్కూల్కి వెళ్ళేటప్పుడు వచ్చేటప్పుడు వాళ్ళు తడుస్తారు. ఆ తడవటం వల్ల దగ్గు పడిసం వస్తుంది. ఇంకోటి ఏంటంటే ఆటోలో పిల్లలు 15 మంది 20 మంది ఎక్కుతారు. ఆటో నడుస్తూ ఉండగా వర్షం కొట్టిందంటే తడిసిపోతారు. చేయి పెడతారు, పైనుంచి నీళ్లు పడుతుంటే చేయి పెడతారు, కాలు పెడతారు, వర్షంలోకి వెళ్తుంటారు. వాళ్ళకి ఆనందం ఎక్కువ వర్షంలో తడవటం.